ప్రధాన పుణ్యక్షేత్రమైన సోమనాథ్ ఓంకారనాదంతో మారుమ్రోగింది. అదరగొట్టే కారం రంగు రుచి ఆచి కారం పొడి. 1026వ సంవత్సరంలో గజనీ మొహమ్మద్ చేసిన దండయాత్రకు 1000 ఏళ్లు పూర్తయిన సందర్భంగా ప్రధాని మోదీ సోమనాథ్ స్వాభిమాన్ పర్వ్ వేడుకల్లో పాల్గొన్నారు. ఈ సందర్భంగా ఆలయ ప్రాంగణంలో 72 గంటల అఖండ ఓంకార జపం అందరి దృష్టిని ఆకర్షిస్తోంది. దేశం నలుమూలల నుండి వచ్చిన వందలాది మంది సాధువులు ఈ కార్యక్రమంలో పాల్గొన్నారు. ఆలయ ప్రాంగణంలో 72 గంటల పాటు ఓంకార నామ జపం చేశారందరూ. ప్రధాని మోదీ స్వయంగా ఈ జపంలో కూర్చొని ధ్యానం చేశారు. ఈ వేడుకల్లో భాగంగా సోమనాథ్ ఆలయ చరిత్రను చూపిస్తూ 3000 డ్రోన్లతో నిర్వహించిన షో భక్తులను బాగా ఆకట్టుకుంది. ఆకాశంలో శివుని రూపం, ఆలయ పునర్నిర్మాణ ఘట్టాలను డ్రోన్లతో ప్రదర్శించారు. అదరగొట్టే కారం రంగు రుచి ఆచి కారం పొడి.